วัสดีครับทุกท่านครับ นำพาทุกท่านมาที่บ้านหมัด ตำบลทาม อำเภอกันทรารมย์ จังหวัดศรีสะเกษ อดีตบ้านหมัดเป็นชุมชนเล็กๆ ชุมชนหนึ่ง มีครัวเรือนประมาณเจ็ดครัวเรือน ชื่อบ้านเดิมว่าบ้านโนนโพ โดยตั้งอยู่ทางทิศเหนือ ห่างออกไปประมาณ 300 เมตร จากชุมชนปัจจุบัน โดยสาเหตุการโยกย้ายหรืออพยพบ่แน่ชัด ซึ่งต่อมาชุมชนบ้านอ้น ซึ่งอยู่ระหว่างบ้านเจียกับบ้านระทาย และเป็นชุมชนใหญ่ เกิดโรคระบาด ชุมชนบ้านอ้นจึงอพยพ โดยมีการอพยพแยกออกเป็นหลายกลุ่ม กลุ่มแรกอยู่ในบริเวณใกล้ๆ กับชุมชนเดิม คือย้ายเข้ามาบ้านหมัด บ้านระทาย บ้านเจีย บ้านเหม้า ซึ่งอยู่ในเขตอำเภอกันทรารมย์ปัจจุบัน กลุ่มที่สองย้ายออกนอกพื้นที่ โดยย้ายไปบ้านบก บ้านหนองงูเหลือม บ้านโพธิ์ บ้านโนนคูณ อำเภอโนนคูณ จังหวัดศรีสะเกษในปัจจุบัน แต่จำนวนผู้อพยพประมาณ 70 เปอร์เซ็นต์ของประชากรย้ายเข้ามาอยู่บ้านหมัด และนี่คือภาพบริเวณที่ตั้งชุมชนบ้านอ้นในสมัยอดีต ซึ่งปัจจุบันเป็นบ้านฮ้าง และมีเมรุเผาศพของชุมชนบ้านหมัดตั้งอยู่ตามที่ท่านเห็นในภาพ ต่อมาชุมชนบ้านชีทวน ชุมชนบ้านแก้ง และชุมชนบ้านหวาย ได้อพยพเข้ามาสมทบ เฮ็ดให้เป็นชุมชนขนาดใหญ่ขึ้น ในอดีตชุมชนบ้านหมัดมีเขตปกครองขึ้นกับอำเภอเขื่องใน จังหวัดอุบลราชธานี เช่นเดียวกันกับชุมชนบ้านชีทวน บ้านแก้ง และบ้านหวาย ที่มาของชื่อบ้านหมัด เนื่องจากมีสัตว์ชนิดหนึ่ง ลำโตคล้ายหมู แต่มีปากยาว ขาสั้น หรือลักษณะคล้ายสมเสร็จ ปัจจุบันได้สูญพันธุ์จากบริเวณนี้ไปแล้ว ซึ่งชุมชนบริเวณนี้เอิ้นว่าโตหมัด ซึ่งอยู่บริเวณนี้มีโตหมัดหลาย เอิ้นว่าเป็นเหล่าหมัด จึงได้ตั้งชื่อบ้านว่าบ้านหมัด ต่อมาได้เปลี่ยนชื่อเป็นบ้านโนนทุ่งไทน้อย เนื่องจากว่าชื่อบ้านหมัดเป็นชื่อที่บ่เหมาะสม ชื่อบ่ม่วน เพราะคนนอกชุมชนอาจสื่อความหมายไปในทางที่เป็นสัตว์ชนิดหนึ่ง เอิ้นว่าโตเห็บ โตหมัด ซึ่งบ่เหมาะสม จึงเปลี่ยนชื่อเป็นบ้านท่งไทน้อย เพราะมีหนองท่งไทอยู่ทางด้านทิศใต้ของหมู่บ้าน ห่างออกไปประมาณ 1 กิโลเมตร การเปลี่ยนชื่อครั้งนี้เฮ็ดให้ชุมชนบ่อยู่ดีมีแฮง ชาวบ้านจึงบ่นิยมเรียกชื่อใหม่นี้ และต่อมาได้กลับมาเรียกชื่อบ้านหมัดคือเก่า ปัจจุบันชุมชนบ้านหมัดมีเขตปกครองอยู่สองหมู่ คือบ้านหมัดหมู่ 3 และหมู่ 10 มีครัวเรือนอยู่ประมาณ 273 ครัวเรือน และมีประชากรอยู่ประมาณ 1,068 คน โดยมีวัดเป็นศูนย์รวมจิตใจ คือวัดบ้านหมัด สร้างเมื่อปี พ.ศ. 2424 และได้รับวิสุงครามสีมา ปี พ.ศ. 2508 ขอบคุณข้อมูลจากหนังสือประวัติจังหวัดศรีสะเกษ และขอบคุณข้อมูลจากการสัมภาษณ์คุณพ่อจำปี ทองลือ อดีตนายกองค์การบริหารส่วนตำบลทาม และขอบคุณทุกท่านที่กดไลค์ กดแชร์ กดติดตาม ที่นี่บ้านหมัด ตำบลทาม อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ